잠을 자다 보면 코가 막혀서 입으로 숨을 쉬는 경우가 많은데요. 코로 숨을 못 쉬고 입으로 쉬다 보니 아침에 목이 너무 칼칼하더라고요. 그래서 숨쉬기 편하게 만들어준다는 슬리피어 인스타밴드 비강 확장기 한번 사용해 보기로 했어요. 우선 사이즈는 스몰, 미디움, 라지, 엑스 라지 총 4가지가 있고요. 이게 사용 방법이 엄청 간단하더라고요. 이렇게 움푹 들어간 부분에 탭을 붙여주시면 됩니다. 탭을 붙여준 다음 밴드를 장착해주면 비강이 확장되는 거 보이시나요? 간편한 부착형 타입이라 붙이면 끝! 비강을 넓혀주기 때문에 출입하는 공기의 양이 늘어나요. 덕분에 잠자리도 훨씬 편안해지고 더 깊은 수면을 취할 수 있답니다.